హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు అయితే మనం వచ్చేసరికి హీరోస్ ఈ గేమ్ అయితే ఆడబోతున్నాం గాయ్స్. ఈ గేమ్ వేరే లెవెల్ ఉంటుంది గాయ్స్. ఈ గేమ్ గురించి చెప్పాలంటే కొన్ని మనకు వస్తువులు ఇస్తాయి గాయ్స్. ఇక మీరు చూడొచ్చు, ఇక్కడ కొన్ని వస్తువులు ఉన్నాయి. ఈ వస్తువులతో మనము కొన్ని క్యారెక్టర్స్ తయారు చేసే వాటికి పవర్ వస్తుంది గాయ్స్. మనకు ముందే ఇక్కడ మనిషి కనబడుతుంది కదా, ఈ మనిషికి వస్తువులతో ఏడో ఒకటి అయితే ఇవ్వాలి గాయ్స్. సో మనం సపోజ్ ఈ బ్రెయిన్ తీసుకుని ఇద్దాం. సో కాస్మోస్ అవుతాడు. ఈయనైతే మన ఎత్తుని కంట్రోల్ చేయగలడు. ఓకేనా? సో నేను ఇంకా ఇంట్రోస్ ఎక్కువ పెట్టాలనుకుంటున్నాను గాయస్ నా వీడియోకి. అండ్ నా ఇంట్రోస్ నచ్చితే యాప్ పేరంటే గాయస్ ఇంట్రో మేకర్. నా గాయస్ ఇక్కడ మస్తు ఉన్నాయి, మన పవర్ అయిపోతున్నాయి. సో గాయస్ మీరు చూస్తుంటే ఇప్పుడు ఏమైనా తెలుసా, ముగ్గురు వచ్చి కొట్టిన వాళ్ళు. ఎందుకంటే కాస్మోస్ మన ఎత్తుని కంట్రోల్ చేసే హీరో అనమాట. కాస్మోస్ అన్న కాస్మిక్ బాయ్ గుర్తొస్తుండు. ఇంకా కాస్మిక్ బాయ్ చూడండి కదా, సైనడ్ కూడా మీ ఛానల్ ఖచ్చితంగా తెలిసే ఉంటాడు. ఎలా అంటే చాలా పెద్ద ఛానల్ కదా సైనడ్. ఈ మధ్యలోనే 100K సబ్స్క్రైబర్స్ వచ్చినాయి ఛానల్. ఎవరో పెద్దోడు నువ్వేంట్రా ఇక్కడ ఉన్నావు, అన్న పెట్టాలా ఇంకా పోయాలా? సో గాయస్ ఇంకా ఆల్ఫర్ట్ 8 గేమ్స్, ఆల్ఫర్ట్ 9 వంటి పెద్ద పెద్ద గేమ్స్ అయితే నేను డౌన్లోడ్ చేయలేను గాయస్. అండ్ GTF 5 పెద్ద పెద్ద గేమ్స్ అయితే అడగకండి గాయస్. నేను ఇక చెప్తూ ఉంటే ఇక చచ్చిపోయినా గాయస్. అది ఏంట్రా ఇది, ఫెయిల్ ఎక్స్పెరిమెంటా? సో గాయస్ ఇంకా అక్కినేటర్ కూడా డౌన్లోడ్ చేద్దాం అనుకుంటున్నాను. అది కూడా బాగుంటుంది గాయస్ ఆ గేమ్. దాంట్లో పెద్ద పెద్ద గేమ్స్ మైండ్ క్రాఫ్ట్ ఇలాంటివి చేయలేను. సో స్కై ఇది బాగా ఓకే. ఓ మామో వీడంట్రా మంటలతో ఇలా రగిలిపోతుండు. ఇంట్రో మేకర్ యాప్ డౌన్లోడ్ చేసుకోండి గాయస్. దీంట్లో మీకు చాలా మంచి ఇంట్రోస్ అయితే ఉన్నాయి. సో ఆ ఇంట్రోస్ డౌన్లోడ్ చేసుకోండి. ఇంకా దాంట్లో మీరు ఒక్కొక్క ఇంట్రో డౌన్లోడ్ చేసుకున్నాక మీరు ఇంట్రోస్ డౌన్లోడ్ చేసుకున్నాక అది వెంబడి సేవ్ అయిపోతుంది. సేవ్ అయిపోయాక మీరు ఎడిట్ చేసుకోండి కైన్ మాస్టర్ యాప్లో. బిగినర్స్కి కైన్ మాస్టర్ బెస్ట్ గాయస్ ఆ గేమే. ఆడే యూజ్ చేయండి. ఇంకా మీరు మామూలు పెద్ద పెద్ద యూట్యూబర్స్కి అయితే ఏదో గేమ్ ఉంటారు, మనకెందుకు? మనం అంటే విక్టరీ గాయస్ మనది. హీరో సింగ్ దిస్ ఇస్ అవర్ గేమ్ బిల్డింగ్ బ్యాక్. వా మళ్ళీ కాస్మోస్ అది ఇంట్రో ఇది. సో గాయస్ కామెంట్ చేయాలంటే ఫస్ట్ టైం గాయస్. ఇంకా మీరు ఫేస్ క్యామ్ ఎలా పెట్టాలో చెప్పండి గాయస్. నేను ఫేస్ క్యామ్ కూడా ట్రై చేస్తా. పోన్రా ఒక్కొక్కని కొడతారు, కొడతారు మళ్ళీ పవర్ పోతుంది రే. హాఫ్ ఆర్ట్ గాయస్, హాఫ్ అని గుర్తొస్తుంది మైండ్ క్రాఫ్ట్ గాయస్. మైండ్ క్రాఫ్ట్ నేను డౌన్లోడ్ చేయలేను గాయస్. కానీ 450 రూపీస్ డబ్బులు పెట్టి అలా పెద్ద వాటిని నేను డౌన్లోడ్ చేయను. GTF 5 2000 GTF 5 అవసరమా మనకి? వద్దు గాయస్ GTF. అరే ఇంట్రో ఇది, ట్రై అగైన్ ఈ లెవెల్ని అండబెట్టి పీక కోసి ఇలా ఫేస్ క్యామ్ ఎలా పెట్టాలో చెప్పండి గాయస్. ఫేస్ క్యామ్ మనం పెట్టాలనుకుంటున్నా కానీ ఎలా పెట్టాలో తెలియదు. కొట్టడం స్టింగర్ గాడితో మన హనీమీలను చేయొచ్చు. అరే ఈ బాక్స్ ఎందుకు వస్తుంది రా మధ్యలో? అటాక్ తీసుకున్నా, అటాక్ ఎక్కువ కావాలి గాయస్. ఇంకా నేను డాన్సింగ్ కూడా కొన్ని చేస్తా గాయస్, కానీ ఇప్పుడు కాదు. ఎందుకంటే నాకు అసలు టైమే లేదు చేయడానికి డాన్సింగ్వి. ఇంకా మీరు నన్ను చూసిన ఛానల్ చూడండి గాయస్. భక్తి గురించి చెప్తుండ్రు. భక్తి అనేది నాకు ఇప్పుడు వచ్చింది. మనం భక్తి వీడియోస్ కొన్ని చేద్దాం గాయస్. అంటే వెంకటేశ్వర స్వామి మహత్యాలు, తిరుమల సీక్రెట్స్ ఇవన్నీ. సో తిరుమల సీక్రెట్స్ గురించి అంటే నేను ఒక వీడియో చేయాలనుకుంటున్నాను. ఇక అలానే ఒక సిరీస్ చేద్దాం అనుకుంటున్నాను తిరుమల సీక్రెట్స్కి. చెస్ట్ లేంట్రా వీడు, చెస్ట్ అని ఈ మామూలు చెస్ట్ అనకుండా క్రియేట్ అంటుంది. స్కైవింగ్ చూసుకున్నా అంటే అనవసరంగా చెస్ట్ ఇచ్చింది పిక్చర్. గాయస్ మనకి ఎన్ని డబ్బులు ఉన్నాయి చూసిందా? ఇక మీరు కాయిన్స్ చూడండి. ఎందుకంటే ముందే ఆరంగాసి గేమ్ పాటనే, కానీ చూసుకోకుండా డిలీట్ అయిపోయింది. కానీ నేను డౌన్లోడ్ చేసుకున్న ఫైల్ అయితే ఉంది, మళ్ళీ ఆడగలుగుతున్నా. ఫ్రాస్ట్ లైట్, కూలర్, మ్యాగ్మ్యాన్. సో గాయస్ మీరు ఫస్ట్ టైం నా ఛానల్ చూస్తుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి గాయస్. సో ఇది నేను ఒక ఇంట్రో లాగా పెడదాం అనుకుంటున్నాను. అంటే మీరు ఎండింగ్ చూస్తుంటే అవుట్రోలో నేను లైక్, సబ్స్క్రైబ్ అండ్ కామెంట్ చేయడం పెడుతున్నా. కానీ బాగుంది కదా గాయస్. అది నచ్చితే నాకు కామెంట్ చేయండి కింద. ఇంకా ఇంట్రోస్ కొన్ని కావాలంటే నాకు చెప్పండి గాయస్, నేను చేస్తాను. సో
సో మిస్టర్ ఏవికే గేమర్ ఉన్నాడు గాయస్, ఆయన పెద్ద ఫ్యాన్ గాయస్. సో ఆయన ఈ వీడియోలో ఉంటే థ్యాంక్స్ ఫర్ బీయింగ్ మై ఫ్యాన్ గాయస్ అని. ఓకే మనకి ఇక్కడ చెస్ట్ వచ్చింది గాయస్, ముట్టడిన మన కాస్మోస్ ఉన్నాడు కదా గాయస్, ఆయన కొంచెం అప్గ్రేడ్ అయింది. 9/3 అంటే మనం 9th లెవెల్కి రావాలి. ఓకే నాకు ఇవేం ఒక వీడియో చూడాలంటే నేను కష్టపడాలి. హీరో సింగ్ నువ్వు కాబట్టి హీరో ప్యాకా చాలా బాగుండే. అదు మనం ఇప్పుడు ఎవరిని తీసుకున్నా వీడియో వాడరా బాబు, ఫ్రాస్ట్ రైట ఇలా చూస్తే వాళ్ళు గడ్డగట్టుకపోతారా ఏంటది. సో గాయస్ ఇది చాలా చిన్న గేమ్ గాయస్, ఇది మనం ఎక్కువసేపు బాగా బోర్ కొట్టేస్తుంది. అందుకే ఇది కొంచెం చిన్న వీడియో చేయాలనుకున్నా, 5 minute వీడియో. ఇలా ఆయన 6 minute వచ్చేసిండే వీడియో. సో ఇది ఫస్ట్ టైం అసలు కామెంట్ రేట్ ఇవ్వడము, ఎప్పుడు చేద్దాం అనుకుంటున్నా కానీ చేయడం రావట్లేదు. మా ఫ్రెండ్స్ని మా ఫ్రెండ్స్ కూడా ఈ యూట్యూబర్సే, వాళ్ళని అడిగితే ఎలా చేయాలో చెప్పింది. కానీ నేను ఫేస్ క్యామ్ ఎలా చేయాలో చెప్పాను గాయస్. కొంచెము కామెంట్స్ కూడా నేను ఆన్ చేస్తాను గాయస్ కొన్ని రోజులు అయినాక. సో గాయస్ ఇంకా ఇంటర్ గాయస్ వీడియో చేసి మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి గాయస్. బాయ్ గాయస్.